นี่ เออ สุดยอด สุดยอด สวัสดีครับ พันศักดิ์ สืบฮอยฮักอีสานครับผม มื้อนี้หลังจากที่เอาไปใส่ไปแล้วเนาะครับ เมื่อวานนี่ใส่เอาปลาซิว ว่าซั่น เพิ่งฝนก็ตกห่ำแน่พี่น้องเอ้ย แล้วบ่ได้กลับมาช่วงอีกจักหน่อยจักชั่วโมงหนึ่งก็เลยมายาม ก็พอได้กินยามแลงอยู่ครับ อันนี้พันศักดิ์ก็เลยว่าใส่ข้ามคืนไปเบิ่งกันนะ หาแต่มีแนวอื่นเข้านำบ่ซั่นนี่ครับผม นี่ก็นี่แหละครับ ถอยไปยังไงครับผม ได้ปูสองโต โอ้ ปูมีอยู่หลังนี่นะ กุ้ง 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 ปูพี่น้อง ทั้งกุ้งทั้งปูครับ ให้พี่น้องเพิ่นเบิ่งนำกันนะ กุ้ง ปู ปลา หอย ได้ฮอดหิน หินอยู่ในบ่อหอย นี่ครับ สดๆ เลยครับ ได้ลงเด้งๆ เลย เอ้ย แต่หวานกับตำบักหุ่งแซ่บแต่หั่น ไปซื้อมา ปูกับขั่ว บางหั่นกับป่นใส่เถ้า เอ้ย สุดยอดแล้วพี่น้องเอ้ย บัด พอได้อยู่ได้กินครับผม ไป ทำมาทางพี่กันมา เดี๋ยว เอาผมนั่นแหละ ครับ ครับผม สิหนีบมือบ่ล่ะลูก นี่ครับผม มาทางนี้ มาทางนี้ มึง นี่ครับผม ตานะครับเนาะ กุ้งก็มี ปูก็หลายครับ เอาบ่หอยออกแล้วก่อน อ้าว บ่หอยบ่เอา เอา เก็บซอยกันนะบ่ เร็ว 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 นี่ ตัวน้อยๆ บ่เอา นี่ตัวน้อยๆ มาละเล่น เล่นนี่ อยากเล่น โอ้ ปูก้ามโค้ง โอ้ ก้ามนี่ บ่เอาได้แล้วบัดนี้ เออ ก้างปู ปลาเอามา นี่นะครับเนาะ อันนี้เขาเอิ้นแมงอีดครับ แล้วพูดเอิ้นคือกันบ่เนาะ เนาะ ป่นก็แซ่บเด้อครับนี่ ครับผม แมงอีดเนาะครับเนาะ จึ๊บ แล้วมันจะกัดมือ แมงอีดมันกัดมือ กัดมือเป็น กุ้งได้หลายเนาะ โอ้ จะได้เลี้ยงเอาโดนเติบไปดิ กุ้งมันก็ เอา ลงมาจุ่มน้ำจังหน่อยจังก่อนเนาะ เอาเถอะ ครูเลย นี่ครับ หน้าตานะครับเนาะ ต้องเลือกจังหน่อยครับ ตั้งยังได้ พอดีตั้งได้แล้วบ่ เอาครูพี่มา เร็ว เอาครูมา โอ้ มันเบิดดูปูกันเลย อุ้ย นี่ครับ เดี๋ยวเอากุ้งไว้นำ นะครับ เอาเลี้ยง เอาไปเลี้ยงอยู่บ้านเนาะ ครับ โอ้ย กุ้งเต้นออกมาพร้อมกันเลย นี่นะครับผม ได้มื้อนี้เนาะครับเนาะ ก็ถือว่าพอดีอยู่ได้กินอยู่ครับ การหาอยู่หากิน แบบคนอีสานบ้านเฮาเนาะครับ บ้านนอกบ้านนาจังซี่ล่ะ บ่ค่อยได้ซื้อดอกครับพี่น้อง ปลามันก็มาติด ครับผม ไปใส่ละ นี่นะครับ บรรยากาศยามเช้าเนาะครับเนาะ ครับผม ท้องไร่ท้องนาก็เขียวขจีไปด้วยต้นข้าวแล้วครับ งามคักอยู่ ข้าวทางนี้ก็ได้ ครับผม ตะเว็นก็กำลังสิขึ้นแล้ว ทอแสงแดงๆ อ่อนๆ ขึ้นมาพุ่นครับ ครับผม เดี๋ยวบุรุษสิมาใส่ทางนี้ก็สิพอได้อยู่ดีเนาะ ใส่พันสักเอามาบ่หลายหลังครับ เมื่อวานเอามาหลายอยู่ ยังบ่ได้ใส่หลาย ใส่แค่หกหลังครับผม นะครับเนาะ ใส่หน่อยๆ พอได้อยู่ได้กินนี่แหละ หกหลัง ก็เลยว่า พันทักก็ตื่นแต่เช้าครับ ก็เลยเอาลูกชายมานำมื้อนี้ ครับผม ครับผม ก็ถือว่ามื้อนี้ก็พอได้อยู่ได้กินอยู่เด้อพี่น้องเด้อ มาเด้อ บัดนี้มากินขั่วกุ้งก้อยกุ้งนำกันเด้อ ล้างออกดีๆ ว่าเฮ็ดตำบักหุ่งแม่นเต้นลงเด้งๆ เลยพี่น้องเอ้ย แต่ว่ากลับไปนี่ผมก็จะไปเลี้ยงเอาออกซะก่อนนะครับ มีปลาซิวแกมนำแหน่ครับผม ปลามัดแหน่ครับ ปูก็จะไปขั่วให้ลูกชายแหละครับ จ้ำดองเนาะ นี่เดี๋ยวแซ่บ สำหรับตอนนี้ครับ ขอฝากไว้ส่ำนี้นะครับเด้อ ขอบคุณหลายๆ ที่ติดตามครับผม ขอบคุณหลายๆ ครับผม สวัสดีครับน้องหมูนะ ขอบคุณหลายๆ ครับ สวัสดีครับ สวัสดีครับ ว่างเดี๋ยวก่อน สวัสดีครับ ขอบคุณผู้ติดตามนะครับพี่น้องเด้อ โอ้ แต่สะออนตัวกุ้งเลย ครับผม